안녕하세요, 이영섭님. 저희 병원에서 이제 무호흡으로 코골이 수술을 하셨는데요. 저희 수술하시기 전에는 좀 어떤 증상이 있으셨는지 말씀해 주시겠어요? 일단 평상시에도 코가 엄청 많이 막혔고요. 그 다음에 잘 때도 계속 비염도 있고 엘러지도 있고 이래서 코가 많이 막혀가지고 숨을 못 쉬어가지고 자면서 깨는 경우도 많고, 평상시에도 코를 계속 흘리고 다니니까 평상시에도 이제 그 엘러지 약이나 그런 거 계속 복용하면서 지내왔고요. 네. 무호흡도 조금 심하신 편이셨고요. 네, 잘 때도 이제 무호흡이 되게 심하고, 이제 평상시에 친구들도 그렇고 주위 친구들이나 가족들도 그렇고 코를 많이 곤다고 아예 숨을 안 쉬는 경우도 있어서 너무 걱정된다고도 말을 많이 들었고요. 네. 이제 수술하시고 이제 2주 정도 되셨어요. 네. 지금은 이제 원장님께서는 호전이 많이 되셨다고 말씀하셨는데, 네. 본인 느끼시기에는 좀 어떠신지? 일단 제가 평상시에 생활하는 게 너무 좀 달라졌고요. 일단 네. 코가 너무 뻥 뚫려가지고 일단 호흡하는 게 되게 편해졌고, 또 잘 때도 이제 턱이 이제 계속 내려와서 그런데 턱만 이렇게 다물고 자면은 코로만 호흡을 하게 되면은 훨씬 무호흡도 없고 호흡하는데 너무 지장이 없어가지고 시원한 기분이. 네. 코도 평소보다는 덜 막히시고, 네. 또 주변에서 어머님 보시기에도 네네. 이제 무호흡도 많이 좋아지셨다고 그렇게 네. 말씀하신 거고요. 네, 저희 이제 치료 잘 받으셨는데 앞으로도 혹시 불편하신 점 있으시면은 방문하셔서 치료 받으시면 되실 것 같고요. 네. 인터뷰 응해주셔서 감사합니다. 감사합니다. 네.